ชีวิตของคนเฮาบ่ได้ทุกข์ย้อนบ่มีหยัง แต่ทุกข์ย้อนว่าเฮาอยากให้ทุกอย่างเป็นไปตามใจ อยากให้คนที่เฮาฮักบ่จากไปไส อยากให้ร่างกายนี้บ่แก่เฒ่า อยากให้ชีวิตมีแต่ความสุข บ่มีความทุกข์ แต่ความจริงแล้วทุกอย่างต้องเปลี่ยนไปตามกาลเวลา สิ่งที่เฮาฮักวันหนึ่งมันก็ต้องพลัดพรากจากเฮาไป สิ่งที่เฮามีในตอนนี้วันหนึ่งมันก็ต้องสูญเสียจากเฮาไป และตัวเฮาก็ต้องจากโลกนี้ไปคือกัน พระพุทธเจ้าทรงสอนว่า อย่าไปยึดมั่นว่าอันใดเป็นของเฮา แม้แต่ร่างกายนี้ก็ต้องคืนให้กับธรรมชาติ ถ้าเฮาเข้าใจความจริงข้อนี้ได้ เฮาจะใช้ชีวิตแบบปล่อยวาง และบ่เป็นทุกข์กับมัน สิ่งสำคัญที่สุดก็คือ เฮ็ดให้ชีวิตของเฮามีค่า ให้มีคุณงามความดีไว้หลายๆ เมื่อวาระสุดท้ายของชีวิตมาถึง เฮาจะบ่รู้สึกเสียดายในการเกิดมาเป็นมนุษย์ ขอเจริญพร